이게 저기 다이오드에 극성이 있어요. 여기 줄가 있는 거 있잖아요. 여기 줄가 있는 데가 플러스 전원을 공급해 줘야 되고, 여기 마이너스입니다. 여기도 보면 이렇게 되어 있는데 릴레이가요. 여기도 이렇게 릴레이가 있고, 여기가 전원 단자인데 여기도 다이오드 연결할 때 이제 극성 보고 연결하셔야 됩니다. 그러니까 이 극성 플러스 마이너스 쪽 하나가 그 입출력 담당하는 칩하고 연결이 돼 있으니까 여기 저항을 재보면 돼요. 저항이 많이 나오면, 조금 나오면 뭐 쇼트, 많이 나오면 뭐 단선, 이런 식으로 체크를 해야죠. 여기도 보면 이렇게 다이오드가 있는데 띄는 데가 플러스입니다. 여기 이제 출력 아웃보드 있죠. 통신하는데, 여기 통신하는데 이렇게 이제 보면 여기 보면 이렇게 단자들이 있어요. 램프 뭐 센터 램프 1, 2, 3, 뭐 베스, TV 세트, 라이팅, AC 200이 뭐 하트, 램프 4, 그다음에 이제 휴즈, 그다음에 전원 아답터 잭, 그다음에 이제 각종 통신하는 칩, GND, RX, RMTX, RMPX, P12V, RXB, RXA, TXB, TXA, 뭐 그다음에 여기는 뭐 PCB, 뭐 또 NTC1, NTCB, 뭐 밸브, GND 뭐 이렇게 돼 있죠. 통신, 그다음에 디자인드 백신, 이거는 이제 CPU, 윈시스, 딥스위치, 딥스위치들, 그다음에 이제 전원 레귤레이터, 그다음에 모델은 이제 뭐 H2RCU1 0-V3 릴레이 이제 모델, 그다음에 릴레이 모델 여기 또 있죠. 이렇게 이제 전체적으로 한번 보시면 됩니다. 이제 CPU가 나간 거는 어쩔 수가 없는 거죠.